안녕하십니까? 저는 내과 전문의입니다. 오늘은 정말 많은 분들이 고생하고 계신 문제 하나를 제대로 짚어드리려고 합니다. 혹시 아침에 일어나시면 목에 뭔가 걸린 것 같고 캑캑하고 기침을 해도 가래가 안 나오는 경험을 하신 적 있으신가요? 아니면 밥을 먹다가 갑자기 목에 뭔가 차오르는 느낌? 숨을 깊이 들이마시려고 해도 뭔가 막혀 있는 것 같은 그 답답함. 오늘 이 영상 끝까지 보시면 그 답답함 완전히 해결하실 수 있습니다. 병원 안 가도 되고 약 안 드셔도 되고 그냥 지금 앉아 계신 그 자리에서 바로 따라 하실 수 있는 방법입니다. 오늘 알려드릴 내용은 허핑 호흡법이라는 건데요. 영국 흉부학회와 대한호흡기 학회에서 공식적으로 권장하는 의학적으로 검증된 방법입니다. 어렵게 들리시죠? 전혀 어렵지 않습니다. 오늘 설명 들으시고 나면 이게 전부야? 하실 거예요. 오늘 영상에서는 크게 4가지를 다룹니다. 첫 번째, 가래가 뭔지, 왜 생기는지 원인부터 제대로 짚어드리고요. 두 번째, 많은 분들이 하고 계신 잘못된 가래 제거 방법, 이게 오히려 얼마나 위험한지. 세 번째, 의학적으로 검증된 올바른 가래 제거법 허핑 호흡법 완전 마스터. 그리고 네 번째, 가래가 안 생기게 하는 생활 습관과 음식까지. 자, 그럼 바로 시작해 볼게요. 먼저 가래가 뭔지부터 알아야 해요. 많은 분들이 가래를 더럽고 나쁜 것이라고 생각하시는데요. 사실 가래는 우리 몸이 스스로를 지키기 위해 만들어내는 방어 물질입니다. 기관지 안쪽에는 점막이라는 얇은 막이 있어요. 이 점막에서 하루에도 수십 밀리리터의 점액, 즉 가래의 원료가 분비됩니다. 이 점액이 외부에서 들어오는 먼지, 세균, 바이러스 같은 이물질을 끈끈하게 잡아채서 몸 밖으로 내보내는 역할을 해요. 그러니까 사실 가래는 우리 몸의 청소부인 셈입니다. 그런데 이 가래가 너무 많아지거나 너무 끈적해지면 문제가 생기기 시작합니다. 건강한 상태에서는 가래가 아주 묽고 투명해서 기관지에 있는 작은 털 섬모라고 하는데요. 이 섬모가 가래를 자동으로 위로 밀어 올려서 우리도 모르게 삼키거나 자연스럽게 배출됩니다. 그런데 건강 상태가 나빠지거나 나이가 드시거나 건조한 공기에 오래 계시거나 감기나 기관지염 같은 감염이 생기면 가래가 갑자기 많아지고 노랗거나 초록색으로 변하고 끈적해져서 섬모가 밀어 올리지 못하게 됩니다. 이렇게 되면 기관지에 가래가 쌓이기 시작하고 숨쉬기가 불편해지고 기침이 나고 폐렴으로 이어질 수도 있습니다. 특히 60세 이상 어르신들은 더 조심하셔야 합니다. 나이가 들면 기관지 섬모의 기능이 떨어집니다. 가래를 밀어 올리는 힘이 약해지는 거예요. 거기에 수분 섭취가 줄어들면서 가래가 더 끈적해지고 기침 근육도 약해져서 가래를 뱉는 힘조차 예전만 못해집니다. 그래서 젊은 분들은 기침 몇 번이면 끝날 가래가 어르신들은 캑캑 오래 해도 안 나오는 거예요. 그리고 이게 가장 중요한데요. 가래가 기도를 막으면 그 아래쪽 폐 조직에 공기가 안 들어갑니다. 공기가 안 들어간 폐 조직은 점점 수축하고 세균이 번식하기 좋은 환경이 됩니다. 결국 폐렴으로 이어지는 거예요. 어르신 폐렴은 단순한 폐렴이 아닙니다. 국내 65세 이상 어르신 사망 원인 3위가 폐렴입니다. 그만큼 무서운 병이에요. 가래 하나를 제대로 관리하는 게 건강하게 오래 사시는 것과 직결됩니다. 가래가 많아지는 원인을 정리해 드릴게요. 첫째, 감기나 독감 같은 호흡기 감염. 이건 다 아시죠? 둘째, 만성기관지염, 천식, COPD 같은 만성호흡기 질환. 셋째, 수분 부족. 물을 적게 드시면 가래가 끈적끈적해져서 잘 안 나옵니다. 넷째, 건조한 실내 환경. 특히 겨울철 난방 때문에 습도가 낮아지면 기관지가 자극받아요. 다섯째, 역류성 식도염. 위산이 올라오면서 기관지를 자극하는 경우도 많습니다. 여섯째, 흡연 또는 미세먼지 매연 노출입니다. 본인 상황에 해당하는 게 있으신지 체크해 보세요. 자, 이제 본론입니다. 많은 분들이 가래를 빼려고 캑캑하고 강하게 기침을 하시는데요. 이게 사실 기관지에 엄청난 스트레스를 줍니다. 기침을 강하게 할 때 기관지 내부 압력이 얼마나 올라가는지 아세요? 무려 대기압의 수십 배까지 올라갑니다. 이 압력이 반복되면 기관지 점막이 손상되고 손상된 점막은 더 많은 가래를 만들어냅니다.
악순환이 시작되는 거예요. 그리고 억지 기침을 반복하면 가래가 오히려 더 깊은 곳으로 밀려 내려가기도 합니다. 입에 틀려다가 더 깊이 밀어넣는 꼴이 되는 거죠. 또 많이들 하시는 게 흠음하고 목을 긁는 소리를 내는 거잖아요. 이것도 가래 제거에 전혀 도움이 안 됩니다. 오히려 목 안쪽 점막을 반복적으로 자극해서 염증이 생기고 목소리가 점점 쉬거나 잠기는 원인이 됩니다. 반대로 가래가 목까지 올라왔는데 그냥 꾹 참고 다시 삼키시는 분들도 계세요. 특히 공공장소에서 가래 뱉기가 민망하셔서 그냥 삼키시는 경우가 많은데요. 가래 안에는 세균이나 이물질이 가득 들어 있습니다. 이걸 다시 삼키면 소화기계로 내려가거나 최악의 경우 폐로 다시 흡인될 수 있어요. 이걸 흡인성 폐렴이라고 하는데 노인 폐렴의 주요 원인 중 하나입니다. 약국에서 파는 기침 억제제나 가래 억제제, 이거 남용하시는 분들도 계세요. 기침 억제제는 기침 반사를 억누르는 약입니다. 가래를 없애는 게 아니라 기침을 못하게 막는 거예요. 가래가 있는데 기침을 못하면 어떻게 될까요? 가래가 기관지에 그대로 쌓입니다. 폐렴의 위험이 올라가는 거예요. 물론 처방받은 거담제나 점액용해제는 다릅니다. 의사 선생님이 처방해 주신 약은 반드시 드셔야 합니다. 오늘 말씀드리는 건 스스로 판단해서 자의로 복용하는 기침 억제제 이야기입니다. 정리하겠습니다. 지금 당장 멈추셔야 하는 것들이에요. 하나, 억지로 캑캑하는 헛기침. 둘, 흠음하며 목 긁기. 셋, 가래를 꾹 참고 다시 삼키기. 넷, 의사 처방 없이 기침 억제제 스스로 복용하기. 이 네 가지만 안 하셔도 기관지가 훨씬 건강해집니다. 자, 이제 오늘 영상의 핵심입니다. 허핑 호흡법. 처음 들어보시는 분들이 많으실 거예요. 허핑은 영어로 허프인데 짧고 강하게 내쉬는 숨을 말합니다. 의학적으로는 강제 호기법 포스트 엑스퍼레이션 테크니크, FET라고 하는데요. 물리치료 분야에서 수십 년간 연구되고 적용된 공식 기법입니다. 일반 기침과 비교해 드릴게요. 일반 기침은 성대를 꽉 닫았다가 갑자기 터트리는 방식이에요. 그래서 기관지 압력이 급격히 올라가고 점막이 손상되죠. 허핑은 성대를 열어놓은 상태로 배 근육을 이용해 공기를 밀어냅니다. 압력은 낮고 공기 흐름은 빠르게. 가래가 기관지 벽에서 떨어져 위로 올라오는 원리예요. 마치 진공청소기 원리와 비슷합니다. 강하게 꽉 막은 채로 빨아들이는 게 아니라 부드럽지만 빠른 기류로 먼지를 날려보내는 방식이요. 자, 지금부터 저랑 같이 해보실 거예요. 화면 앞에서 따라해보세요. 먼저 앉은 자세를 바르게 합니다. 등을 의자 등받이에 살짝 기대셔도 되고 허리를 세우셔도 됩니다. 어깨에 힘을 빼고 턱은 살짝 당기세요. 그리고 한 손을 배꼽 아래, 아랫배 위에 올려놓으세요. 이 손이 오늘 여러분의 선생님 역할을 합니다. 배가 움직이는 걸 느끼는 게 핵심이에요. 준비되셨나요? 잠깐 코로 천천히 숨을 들이마셔 보세요. 네, 잘하셨습니다. 자, 1단계입니다. 코로 깊게 천천히 숨을 들이마십니다. 배가 볼록하게 나오는 게 느껴져야 합니다. 가슴이 아니라 배가 먼저 나와야 해요. 이걸 복식 호흡이라고 하죠. 복식 호흡이 왜 중요하냐면 배 근육을 제대로 쓰려면 먼저 아랫배까지 숨이 내려가야 하기 때문입니다. 가슴으로만 숨을 쉬면 배 근육을 쓸 수가 없어요. 들이마실 때 배가 나오고 내쉴 때 배가 들어가는 것. 이게 모든 올바른 호흡의 기본입니다. 2단계입니다. 입을 크게 O자 모양으로 벌립니다. 아주 크게요. 치과 가서 입 벌리듯이. 성대가 열리는 게 느껴지실 거예요. 이 상태가 중요합니다. 성대가 열려 있어야 공기가 저항 없이 빠르게 나갈 수 있어요. 입을 작게 오므리거나 이를 붙이고 하시면 효과가 반도 안 나옵니다. 3단계입니다. 배에 힘을 꽉 주면서 허 하고 짧고 강하게 숨을 내뱉습니다. 그냥 살살 내쉬는 게 아니에요. 배 근육이 확 들어가면서 공기가 강하게 밀려 나오는 느낌이어야 합니다. 처음엔 어색하게 느껴지실 수 있어요. 허 하고 짧게 1초 안에 끝나야 합니다. 길게 허가 아니라 짧고 강하게 허. 따라 해보세요. 같이 해봅시다. 하나 허, 둘 허, 셋 허. 어떠세요?
목 안에서 뭔가 울리는 느낌 있으시죠? 그 느낌이 가래가 기관지 벽에서 떨어지는 겁니다. 4단계. 허핑을 두세 번 반복하다 보면 목 뒤쪽에 뭔가 울컥하고 올라오는 느낌이 납니다. 가래가 기관지에서 목 위쪽으로 올라온 거예요. 이때 강하게 캑캑할 필요 없어요. 그냥 가볍게 한 번만 기침하거나 자연스럽게 뱉어내시면 됩니다. 가래가 이미 목 가까이 올라와 있으니까 살짝 밀어내는 것만으로 충분합니다. 전체 순서를 한 번에 정리해 드릴게요. 이게 1세트입니다. 1번. 코로 깊게 들이마신다. 배가 나온다. 2번. 입을 O자로 크게 벌린다. 3번. 허. 짧고 강하게 두세 번 반복. 4번. 가래가 올라오면 가볍게 뱉는다. 5번. 다시 코로 천천히 들이마신다. 30초에서 1분 쉰다. 이걸 하루에 최소 5번 아침에 일어났을 때, 식후, 취침 전에 하시면 됩니다. 자, 이번엔 제가 직접 이끌어 드릴게요. 지금 앉아 계신 분들 화면 보시면서 같이 해보세요. 먼저 등을 바르게 세우고 한 손을 아랫배에 올려놓으세요. 코로 천천히 들이마십니다. 하나, 둘, 셋. 배가 나오는 게 느껴지시나요? 좋습니다. 이제 입을 크게 O자로 벌리세요. 배에 힘 꽉 주고 허. 한 번 더 허. 가래 올라오시는 분 있으세요? 올라오시면 가볍게 뱉으세요. 천천히 코로 다시 들이마십니다. 어떠세요? 속이 조금 시원해지는 느낌 있으신가요? 처음이라 어색하셨을 텐데 3일만 하시면 완전히 몸에 익습니다. 자, 이제 상황별 응용법을 알려드릴게요. 아침에 일어나면 밤새 기관지에 가래가 쌓여 있습니다. 자는 동안에는 섬모 운동이 느려지거든요. 그래서 아침에 일어나자마자 침대에 앉아서 바로 허핑 1세트 해주세요. 일어나서 물 한 잔 드시고 5분 뒤에 허핑하시면 더 잘 됩니다. 따뜻한 물이 가래를 부드럽게 만들어줘서 더 잘 올라옵니다. 감기에 걸렸거나 갑자기 가래가 심해지는 날이 있잖아요. 그럴 때는 하루 10번까지 늘리셔도 됩니다. 단 한 번에 너무 많이 하지 마시고 1세트에 허를 최대 3번까지만 하시고 30초에서 1분 쉰 다음에 다시 하세요. 한 번에 너무 무리하면 과호흡이 올 수 있고 어지럽거나 기침이 심해질 수 있어요. 가래가 너무 끈적하거나 단단하게 굳어 있으면 허핑을 해도 안 올라올 수 있어요. 이럴 때 쓰시는 방법이 있습니다. 허핑하기 전에 따뜻한 물을 한두 잔 드시거나 따뜻한 증기 가습기나 따뜻한 샤워를 10분 정도 하신 뒤에 허핑을 해보세요. 가래가 훨씬 부드러워져서 잘 올라옵니다. 또는 허핑 전에 양손을 등 뒤 폐 부위에 대고 가볍게 두드리는 타진법을 먼저 해주시면 효과가 올라갑니다. 중요한 주의사항입니다. 꼭 들어주세요. 허핑은 대부분의 분들에게 안전하지만 몇 가지 경우는 반드시 담당 의사 선생님과 상담 후 하셔야 합니다. 첫째, 기흉폐에 구멍이 생긴 적 있으신 분. 둘째, 늑골 골절 갈비뼈 부러지신 분. 셋째, 급성 천식 발작 중인 분. 호흡이 힘든 상태에서 허핑하면 안 됩니다. 넷째, 최근 흉부 수술을 받으신 분. 이 경우에 해당하시는 분들은 오늘 배운 내용을 주치의 선생님께 보여드리고 허핑을 해도 되는지 먼저 확인하세요. 그 외 건강하신 분들은 바로 시작하셔도 됩니다. 얼마나 하면 효과가 나타나냐고 물으시는 분들이 많을 거예요. 개인차가 있지만 보통 3일에서 일주일 정도 꾸준히 하시면 아침에 일어났을 때 목의 답답함이 눈에 띄게 줄어드는 걸 느끼실 겁니다. 2주 이상 꾸준히 하시면 가래 자체가 줄어들고 기관지가 전반적으로 건강해지는 걸 느끼실 수 있어요. 습관이 될 때까지만 의식적으로 하세요. 그 다음엔 몸이 알아서 합니다. 자, 이제 허핑 말고도 일상에서 가래를 줄이는 방법을 알려드릴게요. 이것도 중요합니다. 가래를 잘 빼는 것도 중요하지만 가래가 안 생기면 더 좋잖아요. 첫 번째, 하루 물 8잔 이상. 이게 가장 기본이면서 가장 강력한 방법입니다. 물이 충분하면 가래가 묽어져서 섬모가 쉽게 밀어 올릴 수 있어요. 한꺼번에 드시기 힘드시면 매 시간 한 모금씩만 드셔도 됩니다. 두 번째, 실내 습도 50%에서 60% 유지. 겨울에 보일러 3개 트시는 분들,
실내가 너무 건조해지지 않도록 가습기 꼭 써주세요. 가습기 없으시면 젖은 수건을 방에 걸어두셔도 됩니다. 세 번째, 머리를 약간 높이고 주무세요. 베개를 하나 더 받쳐서 상체를 약간 높이면 야간에 가래가 폐 깊숙이 흘러내리는 걸 방지할 수 있어요. 역류성 식도염 있으신 분들은 특히 더 중요합니다. 네 번째, 코 세척. 식염수 코 세척 해보신 분들 아시죠? 코와 비강의 이물질을 씻어내서 기관지로 내려오는 자극을 줄여줍니다. 아침 저녁으로 꾸준히 하시면 가래 양이 확연히 줄어드는 분들이 많아요. 다섯 번째, 금연. 이건 당연한 거지만 빼놓을 수 없죠. 담배 연기는 기관지 점막을 직접 자극하고 섬모를 파괴합니다. 지금이라도 금연하시면 기관지는 정말 빠르게 회복됩니다. 음식도 중요합니다. 가래를 줄이는 데 도움이 되는 음식들 먼저 알려드릴게요. 생강차입니다. 생강의 진저롤 성분이 기관지 염증을 줄이고 가래를 묽게 해줘요. 아침마다 따뜻한 생강차 한 잔 정말 좋습니다. 다음은 배입니다. 배에 들어있는 루테올린 성분이 기관지 점막을 보호해요. 배즙이나 배를 꿀에 재서 드시는 것, 예로부터 이유가 있었던 거죠. 다음은 도라지입니다. 도라지의 사포닌 성분이 가래를 묽게 하고 기관지 점막을 튼튼하게 합니다. 도라지 무침, 도라지 청, 도라지차 모두 좋아요. 마늘도 좋습니다. 항균 효과가 있어서 기관지 감염 예방에 도움이 돼요. 반대로 가래를 늘리거나 악화시키는 음식도 있습니다. 찬 음료와 아이스크림. 기관지를 수축시키고 가래를 끈적하게 만들어요. 튀긴 음식, 기름진 음식. 점막 분비를 자극합니다. 우유나 유제품, 이건 개인차가 있어요. 유제품이 가래를 늘린다고 느끼시는 분들은 줄여보세요. 알코올. 기관지 점막을 건조하게 만들어 가래가 더 끈적해집니다. 마지막으로 가래 색깔 이야기를 드릴게요. 가래 색깔을 보시면 지금 내 기관지 상태를 짐작할 수 있습니다. 투명하거나 흰색이면 정상입니다. 걱정 안 하셔도 됩니다. 노란색이면 세균 감염 초기 신호입니다. 물 많이 드시고 충분히 쉬세요. 초록색이면 세균 감염이 진행 중일 수 있어요. 이틀 이상 지속되면 병원 가세요. 갈색이나 회색이면 오래된 피나 먼지가 섞인 거예요. 흡연자분들께 자주 나타납니다. 붉은색, 피가 섞인 가래는 반드시 즉시 병원에 가셔야 합니다. 절대 그냥 두시면 안 돼요. 가래 색깔, 오늘 화장실에서 한번 확인해 보세요. 자, 오늘 정말 중요한 내용 많이 드렸습니다. 마지막으로 한번 정리할게요. 첫째, 가래는 몸의 청소 부위입니다. 나쁜 게 아니에요. 하지만 쌓이면 기관지를 망가뜨리고 폐렴으로 이어질 수 있어요. 둘째, 억지로 캑캑하는 헛기침은 오히려 기관지를 더 망가뜨립니다. 지금 당장 멈추세요. 셋째, 올바른 방법은 허핑입니다. 코로 깊게 들이마시고 입을 오자로 벌려서 배에 힘주고 짧게 내뱉으세요. 가래가 올라오면 가볍게 뱉어내고 30초 쉬다가 반복. 하루 5번, 특히 아침에 꼭 하세요. 넷째, 물 많이 드시고 실내 습도 유지하시고 배와 도라지 자주 드세요. 오늘부터 시작하시면 일주일 안에 분명히 효과를 느끼실 겁니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드립니다. 이 채널은 어르신들의 건강한 일상을 위한 실용 건강 정보를 꾸준히 올리고 있어요. 그리고 정말 부탁드리는 게 하나 있어요. 지금 카카오톡 열어서 이 영상 링크를 부모님께 혹은 주변 친구들에게 보내주세요. 가래 때문에 힘들어하시는 분들이 얼마나 많은지 아시잖아요. 이 영상 하나로 그분들의 하루가 훨씬 편안해질 수 있어요. 알림 설정 해두시면 올라오는 즉시 받아보실 수 있습니다. 오늘도 끝까지 봐주셔서 정말 감사합니다. 건강하게 오래오래 사세요. 여러분의 건강한 100세를 진심으로 응원합니다. 다음 영상에서 또 뵙겠습니다. 감사합니다. 구독과 좋아요는 큰 힘이 됩니다.